เป็นวันที่ 15 ค่ำเดือน 11 เป็นวันเสด็จลงจากดาวดึงส์ เฮาก็เฮ็ดไปตามประเพณีนั่นแหละ ที่ว่าตักบาตรเทโวโรหณะ พวกเทพเทวดาทั้งหลาย รุกขเทวดา ภูมิเทวดา แม้กระทั่งอากาศเทวดา ฮอดพญานาคพู้นล่ะ มาตักบาตรนำ ซั่นแหละ แต่ก็เป็นวันที่สวรรค์ นรก มนุษย์เห็นกันในมื้อเดียวนั่นแหละ ก็ในมื้อเดียวนั่นแหละ ที่ว่าเปิดสามโลกให้เบิ่ง ผู้ใดมีโอกาสได้ทำบุญอุทิศหาผู้มีพระคุณ มารดาบิดา ปู่ย่าตายาย ญาติต่างๆ ตลอดทั้งเจ้ากรรมนายเวร สรรพสัตว์ทั้งหลายก็ว่าไป มีโอกาสในมื้อนั้น ทำความร้อน พวกอนันตริยกรรมบ่ได้ขึ้นมาดอก แต่ว่าก็เซาฮ้อนอยู่ เซาฮ้อน เซาไหม้อยู่ แต่ก็คาอยู่หม่องเก่า บ่ได้ขึ้นมาเสวยอิหยังนำเขาดอก แต่อันอื่นๆ ได้ขึ้นมาอยู่ พวกจิตทั้งหลายเหล่านั้น เขาสิจื่อเอาญาติของเขาในขณะชาติสุดท้ายที่เขามีความผูกพันนั่นแหละ วาย ชาติสุดท้าย บางทีมันเป็นกัปหนึ่ง เป็นอสงไขยหนึ่ง แล้วก็มี แต่ว่าไปจื่อเอาญาติเด้อบัดนี้ ญาติบางคนไปนิพพานแล้วก็มี ญาติบางคนอยู่พรหมโลกก็มี อยู่สวรรค์ก็มี มันเป็นคือเมื่อวานของเขานี่หนึ่งเด้ แต่ว่ามันล้านปีแล้วจังซี้แหม เทียบค่อยเข้าใจง่ายเด้ แต่สิไปเทียบ แต่ว่ามันสองกัปแล้ว สามกัปแล้วนี่ โอ้ กันไปใหญ่แหละเนาะ แต่ว่าสำหรับเขาเองเหมือนกับเมื่อวาน มื้อนี้ 15 ค่ำเดือน 11 นี่ นรกหยุดทำงาน สิเคยฮ้อน เคยไหม้ เคยอิหยังก็แล้วแต่ แต่เคยทรมานต่างๆ นานาสารพัด มื้อนั้นสิบ่ฮ้อนบ่ไหม้ สิเป็นเหมือนปกติ เป็นเหมือนปกติเลยนั่น เป็นเพราะว่าพุทธานุภาพ ฤทธานุภาพ เป็นจั่งซั้น